มาพี่น้อง นี่ค่ะ น้องหมา น้องหมาบลู นี่ค่ะ น้องหมามาพ้อ น้องหมาย่างมาพ้อเด้อค่ะ เพิ่นมาหยุดหม่องนี้ ป๊าด พี่น้อง เบิ่งเด้อค่ะ นี่ค่ะ ป๊าด พุ้นน่ะ พุ้นน่ะ แต่สิเก็บแต่อันนี้เด้อค่ะ อันนี้ก็คือสิอ่อนอยู่ แม่นอยู่ค่ะ ยังอ่อนอยู่ เฮาก็สิตัดจั่งซี้เลยเด้อค่ะ นี่ค่ะ ย่างไปย่างมาก็พ้อเด้อค่ะพี่น้อง เบิ่งเด้อค่ะ นี่ค่ะ มาค่ะ มาเก็บด้วยกัน ป๊าด เก็บก็สิตัดออกจั่งซี้เลยเด้อค่ะ เพราะว่าหม่องขามันเฮาก็สิบ่เอากลับบ้านเด้อค่ะ เพราะมันแข็ง จั่งใดก็ได้ตัดถิ่มอยู่แล้ว นี่ค่ะ นี่เด้อค่ะ อันนี้แต่เห็ดเบื่อค่ะ เต็มไปหมดเอาโลด ย่างไปย่างมาก็เห็นฮอย คือสิมีฮอยคนมาเก็บก่อนล่ะค่ะ นี่ค่ะ อันนี้ก็มีแต่เห็ดเบื่อนะคะ นี่ค่ะ นี่เด้อค่ะ เห็ดเบื่อ เห็ดเบื่อนี่หลายคักค่ะ ป๊าด อีพ่ออีแม่ อีพ่ออีแม่เห็ดเด้อค่ะ พุ้น พุ้นน่ะ นี่ค่ะ เบิ่งเด้อค่ะ บักอย่างใหญ่เลย คักขนาด อันนี้คิดว่าคือสิมีคนมาเหยียบหรือมาเก็บค่ะ เบิ่งเด้อค่ะเด้อ เฮาก็สิเอาบ่ขามัน บ่เอาดอกค่ะ มันนิ่มแล้ว นี่เด้อค่ะ นี่ Komt dat in de zon, denk ik dat het Ja, ik denk dat omdat het droog staat, dan mij groeit die niet zoveel. Ja. Het zal voor zeker woensdag rood zijn. อ๋อ พี่น้อง นี่ค่ะ นี่ มาพ้ออีกแล้ว เบิ่งพุ้นค่ะ เบิ่งพุ้น พุ้น พุ้น พุ้นเด้อค่ะ เบิ่งเอา เบิ่งเอาค่ะ เบิ่งเอา นี่ค่ะ อันนี้เฮาก็สิตัดขาออกจั่งซี้เลยเด้อค่ะ นี่ สิพามาเบิ่งหม่องนี้เด้อค่ะ นี่ค่ะ ป๊าด ป๊าด แต่ว่าเจอกันเมื่อสายแล้วค่ะ เบิ่งเด้อค่ะ พุ้นน่ะ อันนี้ก็สิเอาได้อยู่ดอกค่ะ เห็ด เห็ดโพดเนาะ มาเบิ่งทางนี้เด้อค่ะ ป๊าด พี่น้อง ว่าเฒ่าหมดแล้วค่ะ อันนี้ก็ไปหมดแล้วค่ะ ก็ไว้เพิ่นเป็นเชื้อเนาะค่ะเนาะ ก็อีกตัวหนึ่ง มาพ้อแล้วค่ะ ป๊าด นี่เฮาก็สิตัดจั่งซี้เลยเด้อค่ะเด้อ นี่ค่ะ ก็ได้หลายแน่ละเด้ แค่นี้เด้อค่ะพี่น้องเด้อ คลิปอันนี้